오늘도 방송할 수 있음에 감사합니다. 댓글이나 채팅방을 통하여 매일 한번 무엇이든 반드시 이루어질 수 있고 성공의 발판이 될 수 있는 긍정학원과 감사일기를 작성해 주시면 여행은 맛집에서 읽어드리고 있습니다. 긍정학원과 감사일기는 많은 분들과 공감할수록 목표에 도달하고 자신감을 갖는 데 도움이 될 수 있습니다. 지금 바로 용기 내셔서 참여를 부탁드리며 오늘 방송 시작합니다. 모두 다 감사합니다. 풍요도, 결핍도, 모자람도, 넘침도 모두 가장 완벽한 시공간 순서에 따라 제자리를 찾아갑니다. 감사합니다. 오늘도 모든 게 더 깊고 새롭고 더욱 온전해지기 시작하니 난 오로지 감사할 뿐입니다. 오늘 시작하는 전시회 무사히 잘 마무리합니다. 밥 먹으니 행복합니다. 나는 늦지 않고 출근해서 평범한 하루를 보내고 기분 좋게 잠에 듭니다. 내 마음은 항상 열려 있습니다. 오늘 하루도 감사합니다. 살아있음에 감사합니다. 오늘 하루도 무사히 넘어갑니다. 아무 일도 일어나지 않습니다. 스튜디오 새벽반 정규 회원이 많아져서 감사합니다. 풍족한 돈이 나에게로 옵니다. 좋은 사람들이 나에게로 옵니다. 좋은 기회가 나에게로 옵니다. 행복이 나에게로 옵니다. 내 안에서 행복과 사랑이 가득 넘쳐 흐릅니다. 나는 제법 좋은 것들을 많이 가지고 있습니다. 좋은 일거리가 나에게로 옵니다. 나는 매일 즐겁게 웃으며 살아갑니다. 나는 바꿀 수 없는 것들은 그냥 인정하고 받아들일 것입니다. 나는 놀랍게 건강해지고 있습니다. 이번 달 5천만 원 법니다. 나는 면접에 합격합니다. 사회 적응을 진짜 잘하게 됩니다. 아픈 게 감쪽같이 다 낫고 더 이상 재발하지 않습니다. 좋은 사람을 만나서 결혼합니다. 하고자 하는 일 모두 잘 되고 얻고자 하는 것을 모두 얻습니다. 당장 돈도 엄청 많아지고 부자가 됩니다. 내가 사랑하는 존재들이 다 행복해집니다. 항상 감사합니다. 나도 내가 있어도 될 것 같은 무리가 있습니다. 평생 편안하게 안락하게 지낼 무리가 있습니다. 서로 의지하고 서로 안락하게 지낼 무리가 있습니다. 내 아픔으로 인해 뚝딱이는 나를 이해해주고 보듬어주는 무리가 있습니다. 간만에 쉬는 날이라 아침에 늦잠을 자고 일어나서 밥 먹고 바람이 좋아 창문을 열고 집 청소를 깨끗하게 했습니다. 햇볕도 좋아 강아지를 데리고 산책을 했습니다. 곧 신랑 퇴근하는데 오늘은 내 월급날이니 저녁은 패스하고 치킨을 시켜 먹어야겠습니다. 별거 없는 하루이지만 그럼에도 하나하나 내가 직접 할 수 있음에 그리고 살아있음에 감사합니다. 내일 또 출근을 해야 하는 짧은 휴무지만 그래도 겨울옷을 정리하며 따뜻한 봄을 맞이할 수 있는 시간을 가질 수 있음에 간만에 느껴보는 쉼에 감사합니다. 주변 분들의 배려로 좋은 곳으로 발령와서 마음 편히 웃으며 일할 수 있음에 감사합니다. 저도 그들에게 좋은 사람이 되고자 노력할 수 있게 해주셔서 감사합니다. 오늘도 삶의 소중함을 느끼게 해주셔서 감사합니다.
풍요로운 마음이 들게 해주셔서 감사합니다. 배고픈데 이게 살 빠지는 신호라 생각하면 감사합니다. 제주도 여행에서 예비 신부와 사진을 찍고 와서 감사합니다. 돌아와서도 내일 출근을 잘 준비할 수 있는 마음이 있어서 감사합니다. 그만하고 싶었지만 꾹 참고 천사계단 오른 내 의지력과 건강에 감사합니다. 해맑게 웃는 아기의 얼굴을 볼 수 있음에 감사합니다. 아기의 감기가 더 심해지지 않는 것에 감사합니다. 아기가 건강하게 커가는 과정을 지켜볼 수 있음에 감사합니다. 다정하고 책임감 있는 남편이 있음에 감사합니다. 오늘 미세먼지가 참 좋아요. 직장에서 하루 종일 문을 열어두고 집에서도 창문을 열어두고 있어요. 행복해서 감사합니다. 초스피드로 서류가 완성되었어요. 이틀 만에 해치운 합작품. 뿌듯해서 감사해요. 내려놓음으로써 많은 것들이 좋아지고 있어요. 결국에 이 내려놓음이 더 많은 것들을 가져다 줄 거예요. 미리 감사합니다. 씻기 정말 귀찮았는데 씻기를 해냈어요. 지금 이 상쾌한 기분이 행복해서 감사해요. 30분 딜레이를 기꺼운 마음으로 허용해 주신 상사에게 참 감사합니다. 이해받는 기분이어서 감사했어요. 앞으로 10일이라는 여유가 있어요. 이번 주는 여유가 흘러넘쳐서 감사합니다. 운동하면서 허리를 열심히 돌렸어요. 아까보다 많이 좋아져서 감사합니다. 허리를 많이 고생시켜서 참 미안해요. 주인을 잘못 만난 내 허리에게 감사합니다. 오늘 하루도 열심히 살았어요. 행복했던 나의 하루에게 감사합니다. 날씨가 좋아서 러닝도 하고 우리 집 귀여운 강아지와 산책함에 감사합니다. 뭐라도 해보려고 시도해보려는 나에게 감사합니다. 감기 몸살이 금방 나아서 감사합니다. 나는 곧 미래에 대한 걱정, 고민, 불안에서 해소됩니다. 나는 좋은 사람들과 함께 일합니다. 나에게 귀인이 나타납니다. 너무너무 사랑하고 감사합니다. 그동안 막혀있던 일이 일사천리로 행복하게 진행됩니다. 항상 감사합니다. 좋은 집주인을 만나고 좋은 사람을 만나게 해주셔서 감사합니다. 살아있다는 것에 이 기회에 감사합니다. 나는 면접에서 떨지 않고 잘할 것입니다. 취업에 성공할 것입니다. 오늘 하루도 무탈했습니다. 감사합니다. 네, 오늘도 많은 분들의 긍정 확언과 감사일기를 통하여 오늘을 돌아보고 내일을 생각할 수 있는 행복을 주셔서 진심으로 감사합니다. 구독이 힘드시면 좋아요는 눌러주실 거죠? 감사합니다. 내일 봬요.